나한테 제가 핥히면 핥히는 거야? 서로도 관심 없네. 있어봐. 짱구야, 친구. 둘한테 관심이 없는 거야. 각각 따로 놀아. 쟤는 제가 봐주시면서 누구 있는 줄 알고 이러지? 어? 약간 흔히 하는 짓이 그 안녕 자두의 자두 같아. 엄마 그들도 그새 무게 달아보니까 금요일보다 800g 쪘어. 간다. 엄마 근데 저거 좀 거슬리는데 엄마. 지금 긁고 있는 거. 훈이야, 짱구랑 친해줘. 어? 근데 참. 짱구는 확실히 느리다. 느린 건지 얘가 너무 빠른 건지. 훈이야, 친하게 지내.